มีหัวไงหรอดังยังไงแต่một tơ chỉ phiệpยังดังอาชูทีอ้อยโกนเหียนบองไฟสลาโกนไฟจำนายเปิดตุกเตยไปนะจูน่าđây em quạt ô ban chẳng có vô màu thưa luôn ai chẳng có bọt ban chẳng có tinh cái khla vô màu vừa thấy nghiệt nè nhom hà ngụt chẳng ban mà lỗ pi mơn pram vô tây màu dân thưa việt a thay bàn liêng tật a thay vô màu về nghiệt về hai dân lia khưởng xong và lại về hai bàn ha về không bằng ngày bàn ngụt bàn lò nâng hà tăng bị bật máu á tôi chiết tay và em chứ anh hộp cho mùi bay hộp lên ngút mà xấy này sọt chẳng man 7 kg nông mà phay kg nè tại bởi dương chầm rõ cho kia chẳng man đây 6 kg ấy ơi mà phay kg nè chua na đây em quật ô trôi mau chẳng miên miên là mực snow mực ấy chẳng nhom bọ lụa khla chẳng ngâu lê cái khla chẳng ngâu ban tray mà nhom ve nghiệt ha khla lụa số 2 cây khla tray sro lụa ban mà kg 7 ponยังធ្វើហើយvậyរួមទៅអត់ដែរនៅឯលក់ហាលឲ្យឈ្ងួតមានគឺណាភ្ញៀវគាត់ដើរមកឃើញហ្នឹងគាត់សុំទិញអស់ហើយណាមួយគាត់ភ្ញៀវគាត់មកឃើញយើងហាលនេះវារៀងមានអនាម័យល្អហងអត់មានរុយអត់មានដីហុយមានអីទេអូអត់ទៀងពូជួនណាបានលើសហ្នឹងហើយយកមកផ្សាយសំនេះអញ្ចឹងបាន40ជាង10000 500000អញ្ចឹងណាវាមិនមែនតែមួយមុខហ្នឹងទេកាត់កងឲ្យបាន 4-10 ម៉ឺនអញ្ចឹងហ៎ 7-8 ម៉ឺនអញ្ចឹងហ៎ខែរោបានខែភាសាប៉ុន្តែទៅបានចេញទេបើបានចេញវារៀងបានដែរតែវាភាគច្រើនខែភាសាវាខ្ចល់វាខ្ជុះអញ្ចឹងណាបានថ្លៃជាងគេបានបកាលេខនិងក្តាមហើយមឹកកំពុងបានមឹកហ្នឹងប្រហែលជា10ជាងគីឡូអញ្ចឹងហ៎វាជួនណាវាត្រូវបាន20គីឡូអញ្ចឹងហ៎បកាមកយកបាន5-6គីឡូ 7-8គីឡូអញ្ចឹងមានទូចមានធំពូឡើងបងអីគាត់មកភ្ញៀវទេសចរអញ្ចឹងគាត់មកទិញឃើញល្អគាត់ទិញហូបអញ្ចឹងណាភាគច្រើនមានចិនភ្ញៀវចិនអញ្ចឹងគាត់ទៅមើលប្តីខ្ញុំនេសាទអញ្ចឹងចំណាយមកទៅរយៈពេល2ម៉ោងហ្នឹងចំណាយអស់100ទៅ120ពេលគាត់អូសបានអីវ៉ាន់អញ្ចឹងយើងបកគលឲ្យគាត់ទាំងអស់បើមានបងចង់ហូបត្រីងៀតខ្ញុំអាចតាក់ទងមកខ្ញុំបានលេខទូរស័ព្ទ0 9 កុដ45 73 26ត្រីងៀតដែលខ្ញុំធ្វើផ្ទាល់ត្រីធម្មជាតិអត់មានហូបទៅអត់មានគីមីអត់មានថ្នាំការពារអីធម្មជាតិហ្មង